안녕하세요, 송수동 불사장TV 여러분. 자, 월전 울산집. 자, 이거 말지치도 아니고 제대로 된 지치입니다. 자연산입니다. 자연산입니다. 눈 보세요, 눈. 뽀뽀하려고 하잖아요. 립스틱을 이쁘게 했네. 와, 이거는 또 다른 색이죠. 와, 딱 크다. 이거랑 그 다음에 이거는 쏨뱅이. 쏨뱅이하고 쏨뱅이. 술뱅이하고. 술뱅이. 이게 용신올래기. 응. 이 용신올래기. 자, 이거를 굽고 튀겨가지고 오늘 맛있게 먹어보겠습니다. 울산집이었습니다. 맞습니다.